స్టార్ట్ అయిపోతే కేవలం 399 లో మాత్రమే. ఇలాంటి రెడీమేడ్ బ్లౌజ్ విత్ శారీస్ కావాలా? సాఫ్ట్ నెట్ ఫ్యాబ్రిక్ లో ఈ విధంగా రఫల్ వర్క్స్ తో పాటు స్టోన్ వర్క్ తో మంచి వర్క్ వచ్చేసింది విత్ ఎల్బో స్లీవ్స్. శారీ మనకు వచ్చేసి సిమ్మర్ ఫ్యాబ్రిక్ లో ఉందండి. 15 to 20,000 ఒక బడ్జెట్ బట్టి మీరు ఆర్డర్ చేయాల్సి ఉంటుంది. లెఫ్ట్ సైడ్ జిప్ అండ్ మనకి హెవీ ఎంబ్రాయిడరీ బ్లౌజ్. నమస్కారం, వెల్కమ్ టు పొన్నికా ఇండియా. సో మీకు కూడా ఇలాంటి రెడీమేడ్ బ్లౌజ్ విత్ శారీస్ కావాలా? అది కూడా మేడం మంచి జబర్దస్త్ శారీస్ కావాలి మేడం, అది కూడా లో బడ్జెట్ లో మంచి మంచి బ్యూటిఫుల్ శారీస్. సో ఇవన్నీ కూడా మీకు దొరుకుతాయండి పొన్నికా ఇండియాలో. అండ్ స్పెషల్లీ మన దగ్గర రెడీమేడ్ బ్లౌజ్ విత్ శారీస్ తో పాటు 1 minute శారీ అండి. ఇక్కడ చూడండి, ద బ్యూటిఫుల్ 1 minute శారీ విత్ మనకి మంచిగా సాఫ్ట్ నెట్ ఫ్యాబ్రిక్ ఈ విధంగా రఫల్ వర్క్స్ తో పాటు మంచి ఈ విధంగా 1 minute మన దగ్గర దొరుకుతుంది అనమాట. విత్ మనకి మంచి కోట్ ప్యాంట్లకు మన దగ్గర ఈ విధంగా చాలా మంచి 1 minute శారీ చూడండి. బ్లౌజ్ మనకి హెవీ కాన్సెప్ట్ లో ఉంది అండ్ దెన్ ఇది వచ్చేసి మనకి కోట్. సో ఇలాంటివి మన దగ్గర దొరుకుతాయి మీకు మంచి హెవీ కాన్సెప్టెడ్ 1 minute శారీ కలెక్షన్స్. సో ఇలాంటివన్నీ కూడా మీరు పర్చేస్ చేసుకోవచ్చు. షోరూమ్ లాంటి ఐటమ్స్ పొన్నికా ఇండియా నుంచి అనమాట. సో పదండి మనం ఫస్ట్ ఒక శారీ యొక్క శాంపుల్ చూద్దాము. చూడండి, ఇది వచ్చేసి మనకి ఆర్గెన్జా ఫ్యాబ్రిక్ లో ఉందండి టోటల్ శారీ. మీరు చూడండి, ఇది వచ్చేసి మనకి ఆర్గెన్జా ఫ్యాబ్రిక్ లో విత్ కప్స్ తో పాటు ఇక్కడ చూడండి, విత్ కప్స్ తో పాటు మీకు ఇది టోటల్ రెడీమేడ్ బ్లౌజ్ విత్ ఫ్రీ సైజ్ లో మంచిగా మీకు టోటల్లీ లైక్ స్టోన్ వర్క్ తో మంచి వర్క్ వచ్చేసింది విత్ ఎల్బో స్లీవ్స్. అండ్ శారీ చూడండి ఎంత నీట్ అండ్ క్లీన్ శారీ మీరు చూడొచ్చు. సమోసా లేస్ వర్క్ విత్ పలు టెసెస్ అండ్ మంచి బ్యూటిఫుల్ శారీ అండి. సింపుల్ సోబర్ ఉందన్నమాట. నెక్స్ట్ బాందిని ప్రింట్ కాన్సెప్ట్. బాందిని ప్రింట్ లో కూడా ఇలాంటి చీర మనకి లైక్ మంచి ప్రింట్ కాన్సెప్ట్ విత్ మంచి కలర్ఫుల్ ప్యాటర్న్ లో ఉంది అండ్ మంచి పైపింగ్. ఎలాంటి లైక్ డ్యామేజ్ కానీ ఏ ప్రాబ్లం లేకుండా హ్యాపీగా పూర్తి ఫినిష్ ఉంది మన దగ్గర ఈ విధంగా రెడీమేడ్ బ్లౌజ్ విత్ శారీ. దెన్ పార్టీ వేర్ శారీ అండి, డిజైనర్ పీస్. ఈ విధంగా మనకి ఎల్బో స్లీవ్స్ విత్ సీక్వెన్స్ అండ్ థ్రెడ్ వర్క్ కాన్సెప్ట్ ఫుల్ ప్యాడెడ్ తో పాటు మనకి ఈ విధంగా బ్లౌజ్ అండ్ శారీ మనకు వచ్చేసి సిమ్మర్ ఫ్యాబ్రిక్ లో ఉందండి. సిమ్మర్ ఫ్యాబ్రిక్ లో విత్ లేస్ వర్క్ తో ఈ విధంగా టోటల్ ఆల్ ఓవర్ శారీ వచ్చేస్తుంది. అండ్ ఇక్కడ చూడండి, ఇక్కడ వచ్చేసి మన దగ్గర మంచి హెవీ కాన్సెప్టెడ్ శారీ. మీకు కావాలంటే వీటి యొక్క ఫోటోస్ మీరు చూసి కూడా కలెక్షన్స్ ఆర్డర్ చేయొచ్చు. చూడండి, ఇది మనకు వచ్చేసి ఫుల్ బ్లౌజ్ రౌండ్ నెక్ బ్లౌజ్ పీస్ అండ్ బ్లౌజ్ వచ్చేసి హెవీ వర్క్ లో విత్ సీక్వెన్స్ వర్క్. ఇది ఫ్యాబ్రిక్ మనకి ఎక్దమ్ సాఫ్ట్ ఫ్యాబ్రిక్ లో మంచి డిజైనర్ పీస్ విత్ టాసెస్ అండ్ బ్యాక్ సైడ్ నెక్ ప్యాటర్న్. మనకి బ్యాక్ సైడ్ అండి హుక్స్ వస్తాయి, మనకి బ్యాక్ సైడ్ హుక్స్ వస్తాయి కాబట్టి మీరు హ్యాపీగా మీరు వీటిని ఇలాంటివన్నీ కూడా హ్యాపీగా కస్టమర్కి సేల్ చేయొచ్చు. ఎందుకంటే మన దగ్గర దొరికేటి అన్ని కూడా ఇప్పుడు నేను చూపించే అన్ని కూడాను రెడీమేడ్ బ్లౌజ్ విత్ శారీ కలెక్షన్స్ కాబట్టి ఇలాంటి కస్టమర్స్కి చాలా బాగా నచ్చుతున్నాయి అండ్ కస్టమర్స్ కూడా హ్యాపీగా హైలీ డిమాండ్తో తీసుకుంటున్నారు కాబట్టి మీరు కూడా కస్టమర్స్కి హ్యాపీగా సేల్ చేయొచ్చు. సో మీకు డౌట్ రావచ్చు మేడం వీటిలో ప్రైస్ ఏ విధంగా ఉంది ఎలా తీసుకో డౌట్ రావచ్చు. మన దగ్గర ఓవరాల్ చెప్పాలంటే శారీస్ స్టార్టింగ్ రేట్ 99 రూపాయలు అండి. ఎస్, మన దగ్గర స్టార్టింగ్ వచ్చేసి కేవలం 99 రూపాయలు. బట్ మీకు కావాలి సిల్క్ లో అనుకుంటే సిల్క్ లో మన దగ్గర స్టార్ట్ అయిపోతే కేవలం 399 లో మాత్రమే. ఇక చూడండి, ఇదంతా కూడా టోటల్ కౌంటర్ మన దగ్గర కుర్తీ ఒక కౌంటర్ కావచ్చు అండ్ మన దగ్గర స్పెషల్లీ వర్క్ సైడ్ ఒక కౌంటరు అండ్ ఇక్కడ మీకు వచ్చేసి అన్ని కూడా ఈ విధంగా డిఫరెంట్ శారీస్ ఇక్కడ మీకు దొరుకుతాయి, అది కూడా మంచి మంచి డిజైనర్ పీస్లు. దెన్ నెక్స్ట్ ఇక్కడ చూడండి, సో ఇలా ఇవన్నీ కూడా మీరు పర్చేస్ చేసుకోవచ్చు. 15 to 20,000 ఒక బడ్జెట్ బట్టి మీరు ఆర్డర్ చేయాల్సి ఉంటుంది. క్యాష్ ఆన్ డెలివరీ ఉంది. అండ్ ఇక్కడ మీకు వచ్చేసి అన్ని కూడా మీకు మంచి డిజైనర్ ఫ్యాబ్రిక్ తో పాటు అన్ని కూడా లేటెస్ట్ డిజైన్స్ అన్నమాట. ఇది చూడండి, ఇది మనకి ఫ్యాబ్రిక్ వచ్చేసి జార్జెట్ లో ఉంది అండ్ ఫుల్లీ రెడీమేడ్ బ్లౌజ్ విత్ హెవీ పీస్. ఇది మనకి బ్లౌజ్. ఓకే, ఐ థింక్ ఇది మనకి సైడ్ కి జిప్ వస్తుంది. ఐ థింక్ ఇక్కడ చూడండి,
ఇది మనకి సైడ్ కి జిప్ వచ్చేస్తుంది, లెఫ్ట్ సైడ్ జిప్ అండ్ మనకి హెవీ ఎంబ్రాయిడరీ బ్లౌజ్. అండ్ దెన్ ఇంకొక పీస్ విత్ బెల్ట్ తో పాటు ఈ విధంగా శారీ కలెక్షన్ అన్నమాట. మంచి హెవీ రెడీమేడ్ బ్లౌజ్ విత్ మంచి సీక్వెన్స్ ప్యాటర్న్ తో ఈ విధంగా టోటల్ ఆల్ ఓవర్ శారీ కలెక్షన్స్. నచ్చితే వెంటనే ఆర్డర్ ప్లేస్, ఎందుకంటే లిమిటెడ్ స్టాక్ ఉంది, ఫటాఫట్ ఆర్డర్ ప్లేస్ చేస్తూ ఉండండి. చూడండి, సో ఇవన్నీ మీకు దొరుకుతాయండి డైరెక్ట్ గా ఫ్యాక్టరీ దగ్గర నుంచి, ఫ్యాక్టరీ రేట్లు. మీకు కావాలంటే క్వాంటిటీలో కూడా ఆర్డర్ ప్లేస్ చేయొచ్చు. చూడండి, ఇలాంటివన్నీ మీకు దొరుకుతాయి డైరెక్ట్ గా, కాబట్టి ఫ్యాక్టరీ హ్యాపీ మీరు కూడా ఆర్డర్ ప్లేస్ చేయొచ్చు. అండ్ ఇక్కడ మీకు వచ్చేసి అన్ని కూడా లేటెస్ట్ డిజైన్స్, లేటెస్ట్ ప్యాటర్న్స్ ఫ్యాక్టరీ గురించి పర్చేస్ చేసుకోండి. మినిమం పర్చేసింగ్ 15,000 to 20,000 క్యాష్ ఆన్ డెలివరీ ఉంది. అడ్రస్ అయితే ఈ విధంగా రావాలి. సూరత్ స్టేషన్ నుంచి ఒక 5 minutes పడుతుంది వాకబుల్ డిస్టెన్స్. ఢిల్లీ గేట్ దగ్గర శ్రీ కుబేర్జీ టెక్స్టైల్ పార్క్ లో F పొందిక ఇంటి ఉంటుంది, కాబట్టి హ్యాపీగా వచ్చి విజిట్ చేయండి. లేదంటే మీరు ఆన్లైన్ తో కూడా ఆర్డర్ ప్లేస్ చేయొచ్చు, క్యాష్ ఆన్ డెలివరీ. అండ్ ఇక్కడ మీకు వచ్చేసి వీడియో కాల్ ఫెసిలిటీ. అండ్ దెన్ ఇక్కడ మీకు లాంగ్వేజ్ మీకు ఎలాంటి ఇబ్బంది లేదు, కాబట్టి హ్యాపీగా వచ్చి మీరు కూడా విజిట్ చేసి కూడా లేదంటే ఆన్లైన్ కూడా ఆర్డర్ ప్లేస్ చేయొచ్చు. సో ఇదండి ఈరోజు వీడియో. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, తప్పకుండా కమెంట్ చేయండి. ఎలా అనిపించిన వీడియో తప్పకుండా కమెంట్ చేయండి. అండ్ తప్పకుండా ఛానల్ని కూడా సబ్స్క్రైబ్ చేయండి. మళ్ళీ వరకు